Excuse me, আমরা আজকে আইছি, আমরার টিমর অন্যতম সদস্য জাহানারা জানু, আমরার সিনিয়র আফা, তান বইনজির বিয়া। সো আমরা ঈশা মিডিয়া টিম সব আইছি without tag by আপনারা হটাই মিয়া। তাইন আজকে মালদ্বীপ আছইন বর্তমানে, সো তাইন আইতে পারছইন না, বাট তান দোয়া সবসময় আমরার লগে আছে এবং জাহানারা আফার বইনজির উপর আছে, তাইন কইয়া দিছইন। So thank you, আমরার লগে থাকো, বাই। মামা। আসসালামু আলাইকুম, সব ভালা আছইন আশা করি যে যেখান থাকি দেখরা। আজকে আমরা আইছি আমরার অন্যতম ঈশা মিডিয়ার অন্যতম সদস্য জাহানারা জানু, তান বইনজির বিয়াত আমরা সব আইছি। হয়তো সুমিয়া কইছইন যে শুধুমাত্র আমরা ঈশা মিডিয়ার কর্ণধার তাইন ছাড়া সব আইছি। আমরা চাই যে সব আমরার লগে থাকতা, যার কারণে আমরা যে যেখান থাকি আমরা সুখ দুঃখ সব সময় আমরা চেষ্টা করি যে আমরা শেয়ার করার। আর এই ভিডিওটা দেওয়ার উদ্দেশ্য হলো যে আজকে আমরা একটা আনন্দঘন পরিবেশ কাটাইলাম, আপনারা আমরার লগে এই সুখর সময়টা আমরার লগে থাকবেন। সবরে ধন্যবাদ। তুলো না পা। কত মিনিট? আসসালামু আলাইকুম। আমরা আজকে আইছি, আমরার জানু আফা, আমরার বড় বইন, তাইনর বইনজি, তাইনর বইনজি মানে আমরারও বইনজি। ও বিয়ার অনুষ্ঠান আমরা আইছি সবাই মিলিয়া। দামান কইনার লাগি দোয়া করবা, আমরার লাগি দোয়া করবা, ভালা থাকবা সবাই। আসসালামু আলাইকুম। আমরার লাগি দোয়া করবা। শেষ তো? এখন আমরা মনে কিছু মাতবা। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আইছি আমরা জাহানারা জানু আফার বইনজির বিয়াত, আমরা বিয়া খাওয়াত। আর আমরা বিয়া খাওয়াত না, বিয়া খাওয়াত না, বিয়ার দাওয়াত খাওয়াত। বিয়ার দাওয়াত খাওয়াত। বিয়া খাওয়াত। তো হইছে কি, আমরার বস হইলা গিয়া শাহ মুশাররফ কটাই মিয়া, আপনার হইলা গিয়া মালদ্বীপ গেছইন সফরো, ইনশাআল্লাহ আইবা 3-4 দিন ভিতরে আইলে ইনশাআল্লাহ দেখা হইব, আপনারা সব দেখবা। এবং ভাইর লাগি আপনারা দোয়া করবা, ভাই আইতা পারছইন না। আর আমরার লাগি দোয়া করবা, আমরাও বিয়া খাইমু, আপনারাও লাইভর লগে থাকবা, কিলান বিয়া খাইমু না খাইমু দেখবা। তখন আমরা মতো মাতিবা। আসসালামু আলাইকুম, প্রিয় দর্শক সকল, আসলে আজকে আছি আমরা ফার্মি বিয়াত, মানে আমরা জাহানারা জানুর ফার্মি, মানে আমরার ফার্মি বিয়াত। তো আমরা শান্তিপূর্ণভাবে চাইলাম, মানে বিয়াটা খাইয়া যাইতাম, আর আপনারা লগে থাকবা, আমরার লাগি দোয়া করবা। আপনার কিন্তু আমরার দোয়া। মানে, তুই মোবাইল দিলাম না। মন্তাজ, মন্তাজ। আইও, মন্তাজ। আসসালামু আলাইকুম। ইয়াল্লা, আমার দাড়ি উড়ি নাই, মন্তাজরেও চিনবানি। ঘটনা হইছে, আজকে আমরা জাহানারা আফার বইনজির বিয়া খাওয়াত আইছি, বিয়া না, বিয়া দাওয়াত খাওয়াত আইছি। That means আসলে খুব ফিলিংস লাগে আমরা। আমরা দোয়া করি তারা দাম্পত্য জীবন সুখের হইতো। আর উইদাউট কটাই মিয়া, আমার সুমিয়া কইছইন, আমরার বস আমরার মাঝে আজকে নাই, তাইন মালদ্বীপ বর্তমানে যাওয়ার পথে। আমরাও দোয়া করি আল্লাহ সহি সালামতে তাকে নিয়া জাগা পর্যন্ত পৌঁছাইতা। আর আমরা আজকে যে আনন্দ অনুযায়ী আইছি, আমরা আনন্দ করিয়া, আমরা জানু আফারে খুশি করিয়া এবং তারা যেবা যারা আমরা দাওয়াত দিছি সকলরে খুশি করিয়া আমরা এখান থেকে যাই। সবে আমরার লাগি দোয়া করবা, ভালা থাকবা। By the way, একটা জিনিস প্লিজ ইয়ার, লাগে আজকে আমি বিয়া খাওয়াত আইছি না, আমার বিয়া। ও ফিল লাগে। মামা, মামা, মামা। মামা, মামা, মামা। আসসালামু আলাইকুম। আমরা আজকে একটা বিয়ার প্রোগ্রামো আইছি, ঈশা মিডিয়া টিম। আপনারা দোয়া করবা আমরারে। আর সবসময় আমরার লগে থাকবা এবং আমরার ভিডিওগুলা অন্যরে দেখার সুযোগ করে দিবা। ধন্যবাদ। আসসালামু আলাইকুম। না বাবা, কয় সেকেন্ড হয়েছে তা? আপনার আচ্ছা, আমরা এখন জানু আফার বাগনির বিয়ার দাওয়াত খাইরাম। মামা বড় স্পিরিট বা, বিষয় কিতা, যাওয়া হওয়া নাই কোনো খানো? হ্যাঁ? হাত এখনো ধুইছি না, আগে সিট দখল করছে। ও মতই ভাই, তুমিও তো আজকে নয়া শার্ট উট লাগাইল, বিষয় কিতা? আমরা আইছি, আরে আমুনি। খাওয়া দাওয়ার পরে শান্তি শৃঙ্খলা, তুমি তোমার খানি তো লইয়া। আমার 1 মিনিট লাগে, আমি অতার লাগি অপেক্ষা। ও নাই, তোমার মোবাইলের খানি লইয়া। ও, খানি লইয়া। এই আমরা খাইলাই। ও, খাইলাম কা। ও আফজল, গেঞ্জি গো ভাইয়ে দিছলাম, ওগু ফিন্দি আইলে আনি আইসকু। তুমি যেগু দিছলা, এগু আমি পাপুস বানাই লাইছি। আল্লাহ। এগু আমার মোবাইল দিছো। আপনারা দেখরা তো মন্তাজরে ও শার্টটা আমি দিছলাম, ইটো গিফট করছিলাম। তুমি নি? হয়। বিছানায় দিছো। খালি মামারেও ধরাইয়ার আইসকু। আর 14 সেকেন্ড। আজকে আমরা আইছি আপনার যাদব।